بسم الله الرحمن الرحيم. الحمد لله وكفى، والصلاة والسلام على رسوله اصطفى، بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ ތަހްނިޔާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސް ކުރަން. އާދެ، މި ބަރަކާތްތެރި މައްސަރަށް އަޅުގަނޑުމެންނަށް ހިފާ ރޯދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުރާ އަޅުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާށި. އާދެ، އަޅުގަނޑުގެ މިއަދުގެ ހަމަ ތި ލޮބުވެތި އަޚުންނާ އުޚްތުން ހިއްސާކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު އަމިއްލަ ނަފްސަށްވެސް އަދި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހެޔޮ އެދިގެން ހިއްސާކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ވާހަކައެއް. އަޅުގަނޑުމެން ބަރި މި ރޯދަ ކިތަންމެ ގިނަ ރޯދަ ހިފިޔަސް، އަދި އަޅުގަނޑުމެން ކިތަންމެ ގިނައިން އަޅުކަން ކުރިޔަސް، އަޅުގަނޑުމެންގެ ހެޔޮ ކަންތައްތައް ﷲ ގެ ޙަޟްރަތުން ޤަބޫލު ނުވެވޭ ކަންތައްތަކެއް އެބަވޭ. އެ ހިތު އިންސާނާ އަނެކާ އަނެއް އެކުވެރި އަޅުގަނޑުމެން ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން އަނެކާ ދޭތެރޭގަ އަޅުގަނޑުމެން އޮންނަން ޖެހޭ ހިތްހެޔޮކަމާ، ހަސަދަ ހިއްސާފުކަމާ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން އެނގޭނެ. މި ކިތްމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު ކަލޭފާ އަޞްޙާބޭކަލުންގެ ތެރޭގަ އަނިކޮށް ބޭކަލަކު ފެނިވަޑާގެން ދަންނަވަނީ ތިބޭކަލުން ވާހަކައަކީ ދުނިޔެމަތީގެ ސުވަރުގަވަންތަވެރިޔަކު ދެކެން ބޭނުންކަމަށް ވަނީ މިވެނި ޞަޙާބީއަކަށް ބައްލަވާށޭ. އެގޮތަށް ތިން ދުވަހު މިގޮތަށް ކިތްމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީމާ، ބައެއް ޞަޙާބީން މި ކަލޭގެފާ މި ކީއްވެގެންތޯ މިކަން ދެނެގަތުމަށްޓަކާ މި ޞަޙާބީއެއްގެ ގެކޮޅަށް ވަޑާގެން އެގޭ މެހްމާންދާރީ ތިން ދުވަހު ހޭދަ ކުރެއްވި. މި ޞަޙާބީން މާ ބޮޑު ކަންތައްތަކެއް ނުކުރައްވާ. އެހެން އެހެން ޞަޙާބީންނަށްވުރެ ރޭ އަޅުކަން ވެސް ހަމަ ވަރަށް ލުއިކޮށް ކުރައްވަނީ. ހަމަ އިތުރު ކަމެއް ނުކުރައްވާ. ދެން ތިން ދުވަސް ސުވާލު ކުރެއްވި ކީރިތިމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ކަލޭފާން ކީ ސުވަރުގަވަންތަވެރިޔަކު ދެކެން ބޭނުމެ ދެކޭށޭ މިހެން ކީއްވެގެންތޯ؟ އެގޮތަށް ޙަދީޘްފުޅުގަ ވިދާޅުވީ، ތިމަން ކަލޭފާން ނަން ފަރުޟު ފަސް ނަމާދާ އަދި ރޭއަޅުކަމުގެ އިތުރުން ކުރާ ކަމަކީ ކޮންމެ ރެޔަކު ނިދަން ވެގެން މީހުންނާ ދޭތެރޭގަ އޮންނަ ހަސަދަވެރިކަމާ، ހިތުގެ ތެރޭގަ އެއްވެސް ކަހަލަ މީހަކާ ހަސަދަވެރިކަން ނުބާއްވަމެ ހިތް ސާފުކޮށްގެން ނިދަނީ. އެހެންވީމާ އަޅުގަނޑުމެން ހިތް ސާފުކުރުން ވަރަށް މުހިއްމު އަލާމާތެއް. އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމާއެކު ބައްދަލު ކުރުން. އަބަދުވެސް އަޅުގަނޑުމެން އެނގޭނެ، އަޅުގަނޑުމެން ހިނިތުން ވާން މިޖެހެނީކީ، އަޅުގަނޑުމެންނަށް އޭގަ އަޅުގަނޑުމެން ދަންނަ މީހަކާ ނޫން. ކޮންމެ މުސްލިމު ކޮވެސް އަޅުގަނޑުމެން މުސްލިމަ މި އަޚަކުވެސް ނުވަތަ އުޚްތަކުވެސް ނުވަތަ މުސްލިމަކާ ބައްދަލު ވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން އެބަޖެހޭ ހިނިތުންވުމާއެކު. އެ ހިނިތުންވުން އަންގާދެނީ ކޮން ކަމެއްތޯ؟ އަންގާދޭ ކަމަކީ އަޅުގަނޑުމެން ހިތުގެ ތެރޭގަ އަނެކާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ހިތްބަރުކަމެއް، ހަސަދަވެރިކަމެއް، ރުޅިވެރިކަމެއް ނެތްކަން. އެހެންވެގެން މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިވަނީ އަޅުގަނޑުމެން އަތުން އެއްޗެއް ހޭދަ ނުކޮށް، އަޅުގަނޑުމެންނަށް ހެޔޮކަމެއް ލިބޭ ނުވަތަ ޞަދަޤާތެއް ކުރެވޭނެ މަގު ބަޔާން ކުރައްވާ. އެކަލޭފާނު ޙަދީޘްފުޅު تبسم في وجه أخيك صدقة. މާނަޔަކީ ތިބާގެ އަޚާގެ މޫނުމައްޗަށް ވެވޭ ހިނިތުންވުމަކީ ޞަދަޤާތެކޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އަތުގަ ފަހަރެއްގަ ލާރި ނުހުއްޓާނެ، އަޅުގަނޑުމެންނަށް ހޭދައެއް ނުކުރެވިދާނެ، އެއްވެސް ކަހަލަ އަތުން އެއްޗެއް ހޭދަ ނުކޮށް ކުރެވިދާނެ ކަމެއް. ކީރިތިމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ތަރުބިޔަތު ކުރެއްވި ހެޔޮކަމުގެ ނުވަތަ މި ޖީލު ކަމުގަވާ ޞަޙާބީން އަބަދުވެސް އެބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކާ ހެޔޮކަމުގަ ވާދަ ކުރައްވާ. އެކަމަކު ދުވަހަކުވެސް އެ ވާދަވެރިކަމުގެ ތެރެއިން ހަސަދަވެރިކަމަކަށް ނުދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެބަ އެނގޭ ޤިޔާމަތް ދުވަހުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ބައްދަލު ކުރާ ހިނދު އަޅުގަނޑުމެން ސަލާމަތްތެރި ހިތަކާގެން ބައްދަލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން އެދުވަހަކީ މުދަލަކުން އަޅުގަނޑުމެން ދަރިޔަކުން މަންފާ ކުރާނެ ދުވަހެއް ނޫން. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވާފަނީ، يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. މާނަޔަކީ އަޅުގަނޑުމެން އެ ދުވަހަކީ މުދަލާ ދަރިން މަންފާ ކުރާނެ ދުވަހެއް ނުވޭ، ސަލާމަތްތެރި ހިތަކާގެން. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް މި މީހުންނާ ބައްދަލު ކުރާއިރު، ސަލާން ގަލާން ކުރާއިރުވެސް، ގިނަ ފަހަރު އެމީހާއާ ދޭތެރޭ މާބޮޑު ސަމާލުކަމެއް ނުދޭ. އަޅުގަނޑުމެން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު ކީމާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އެއްވެސް ކަހަލަ މި ހޭދަކުރުމެއް ނެތި 30 ސަވާބު އެބަ ލިބޭ. ސަލާމުގެ މާނަޔަކީ ކޮބާތޯ؟ ސަލާމުގެ މާނަޔަކީ އަޅުގަނޑުގެ ހިތުތެރޭގަ އެއްވެސް ކަހަލަ ރުޅިވެރިކަމެއް، އޭނާ ދޭތެރޭ ޢަދާވާތްތެރިކަމެއް، އޭނާ ހިތްހެޔޮކަން އަޅުގަނޑުމެން. އެހެންވީމާ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބައްދަލު ކުރާ، އެކަކު އަނެކަކާ އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ޖެހޭ އެކީގަ އުޅޭ، މާނަޔަކީ މުޖުތަމަޢެއް ކަމަށް ވާތީވެ އަޅުގަނޑުމެން އެ މުޖުތަމަޢު ތެރޭގަ މި އިޖްތިމާޢީ ގުޅުމެއްގެ ތެރޭގަ އުޅެން މި ޖެހެނީ. އެހެން އެކި ބައެއްފަހަރު ހިތްހަމަނުޖެހޭ ކަންތައްތަކަށް މެދުވެރިވާނެ. ބައެއްފަހަރު އަޅުގަނޑު އެހެން މި ރޯދައަށް ތިބޭއިރު އަޅުގަނޑު ހަނދާންކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ހުރި އެ މީހެއްގެ ހިތުތެރޭގަ އެއްވެސް މީހަކާ ދޭތެރޭ ހަސަދައެއް ނުބާއްވާ، އަޅުގަނޑުމެންނަށް މި ކުރެވިފައިވާ އެއްވެސް މީހަކާ ދޭތެރޭ ހިތްބަރުކަމެއް ނުވަތަ މީހަކާ ދޭތެރޭގަ ނެތިމޮށުމެއް ނުވަތަ މީހަކާ ދޭތެރޭ އަދާކުރަންޖެހޭ ޙައްޤެއް، އޭނަގެ މާނަވީ ޙައްޤެއްކަން، މާލީ ޙައްޤެއް ކަމުގައި އެކަން އަދާކުރުން. އެހެންވީމަ އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަބަދުވެސް އަޅުގަނޑުމެން މީހުންނާ ދޭތެރޭ ގުޅުން ބާއްވާ ހިތްސާފުކަމާ ހިނިތުންވުމާއެކު އަޅުގަނޑުމެން އެމީހަކާ ބައްދަލު ކުރަމާ ހިނގާށޭ. އަދި ސަލާން ކުރާއިރު އަޅުގަނޑު ހިނިތުންވުމާއެކު. އެހެންވީމަ އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އަދާކުރާ އަޅުކަމާ އަޅުގަނޑު މި ރޯދާގެ ސަބަބުން ޤިޔާމަތް ދުވަހުން ނަރަކައިން އަޅުގަނޑު މިންޖު ކުރައްވާ އައްރައްޔާނޭ ކިޔޭ ދޮރުކޮޅުން ސުވަރުގެ ވަންނަ މީހެއް ގޮތުގަ ލެއްވުން. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.